방송. 안녕하세요, 찬입니다. 안녕하세요. 왜 저기서 나와? 오늘은 로블록스를 해볼 거예요. 소리가 줄여졌어? 아마 지금 4명이 될 거예요. 영민치 안녕하 전화기 외쳐. 구독. 알겠습니다. 원래 게임은 이렇게 무섭게 하는 거야. 응? 가주라이즈 아이리 거북이 빠따빠 야도라 피자스 또가스 피카츄 바이리 피카츄 빠따빠 피카츄 빠따빠 피카츄 피카 저기 파란 미끄럼 들어있네. 우리는 모두 츄츄 맞아. 정말 쭈쭈쭈쭈쭈쭈쭈 빠따빠 엄마가 곱하기도 잘해. 오늘 영상은 여기까지예요. 구독과 좋아요 눌러주세요.